네, 열정이 장정키 22차 20번째 버전입니다. 지금 배터리가 5%가 남았습니다. 그래서 짧고 굵게 오늘 하고 싶은 말을 하고 영상을 끝내도록 하겠습니다. 오늘은 선택하라에 대해서 얘기를 하고 싶습니다. 항상 제가 얘기를 했던 게 있습니다. 뭐냐? 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 근데 이거를 선택하는 것은 제 자신밖에 없습니다. 누가 이렇게 얘기를 해도 선택을 안 하면은 결국은 바뀌지 않습니다. 그러니까 오늘 내 삶을 잘 살아가고 싶다면, 내 삶을 잘 갖고 가고 싶다면은 선택하시길 바라겠습니다. 저는 항상 얘기했듯이 23년도 3월달부터 자기계발 꾸준히 하면서 자기 성장을 하고 자기 객관화를 하면서 제일 먼저 선택했던 거는 좋은 생각과 좋은 행동을 해야겠구나. 좋은 마인드를 내 마음속에 심어야겠구나. 마음에 밭이 있다면 거기에 좋은 씨앗을 심고 그 좋은 씨앗을 잘 자라도록 가꿔 나가야겠구나 라는 생각으로 지금 1년이 지났습니다. 그래서 쭉 돌아보면은 습관적으로 이제 의식적이지 않고 무의식적으로 습관이 잡힌 거는 그 긍정적인 사고, 어떤 상황이 주어졌을 때라도 웃으면서 넘어갈 수도 있고, 어떤 상황이 이렇게 주어졌다면은 유머러스하게 대처하거나 아니면은 나한테는 해결할 힘이 있어 라는 생각이 항상 머릿속에 있기에, 마음속에 있기에 그것을 해결하고 결국 그 문제를 기분 좋게 마무리했던 적도 많습니다. 지금도 그렇게 많이 해결하고 살아가고 있습니다. 그래서 여러분들이 오늘부터, 지금 이 시간부터 제 영상을 본다면은 꼭 선택하시길 바라겠습니다. 나쁜 것을 선택할 건지, 좋은 것을 선택할 건지, 그 기준은 내 자신만 정할 수 있습니다. 그런데 저는 한번 좋은 걸 선택해 보는 것을 추천합니다. 왜냐하면 손해볼 게 없습니다. 내가 좋은 생각하고 좋은 행동한다는 게 내 자신한테 좋을지 안 좋을지 딱 생각해 보면은 당연히 좋지 않겠습니까? 내가 만들고 싶은 삶이 있다면 그렇게 살아가시길 바라겠습니다. 그리고 예를 들자면 내가 만약에 몸을 키우고 싶다. 내가 좋은 몸을 가지고 싶다. 건강한 몸을 가지고 싶다. 그러면 어떤 선택을 해야겠습니까? 좋은 운동을 해야 되고 습관적인 운동을 해야 되고 매일 좋은 건강 식단을 먹으면서 내가 원하는 그 목표를 생각하고 그 목표를 향해서 계속 나를 성장시키고 갖고 나가지 않겠습니까? 그런 것처럼 내가 원하는 목표가 있다. 저는 제가 원하는 목표가 좋은 현실을 만들자거든요. 그래서 그 좋은 현실에 대한 목표를 위해 좋은 생각과 좋은 행동은 필수겠구나. 이게 머릿속에 있고 내 마음속에 있으니까 결국은 내가 주어진 상황에 좋은 쪽으로 항상 선택하려고 하고 내가 주어진 상황에 좋은 생각과 좋은 행동으로서 이것을 해결해야겠다. 이 마인드를 계속 생각하며 상기하면서 하루를 살아갑니다. 그래서 저는 아침부터 항상 선택하려고 합니다. 아침에 웃음으로 이렇게 웃으면서 아침을 피곤하지만 그래 오늘 또 웃으면서 한번 해보자 하고 이제 하루를 살아갈 때 감사하는 마음으로써 사랑을 나누는 마음으로써 선한 생각으로 사람들이 대하고 그 다음에 마무리를 오늘 또 이런 일이 이렇게 해결하게 해주셔서 감사하고 오늘 또 이렇게 좋은 상황을 주셔서 감사하고 또 좋은 마음을 주셔서 감사합니다라는 그 글을 적거나 생각을 하거나 기도를 하면서 하루를 마무리합니다. 이렇게 매일매일 한번 습관을 가져보시다 보면은 그게 결국은 나의 좋은 현실을 나타낼 것입니다. 내 몸이 피곤할 수도 있습니다. 내 마음이 피곤할 수도 있습니다. 그럴 때는 진짜 아무것도 안 하고 휴대폰 보지도 말고 아무것도 안 하고 호흡을 하면서 이렇게 천천히 호흡을 하면서 스트레스를 받지 않게끔 내 그 모든 것을 내려놓고 한번 나는 어떤 삶을 살고 싶은지에 대해서 생각을 하거나 아니면은 차라리 잠을 자시거나 해서 좋은 휴식을 가지시면서 이제 제가 얘기했던 좋은 생각과 좋은 행동을 선택해 보시는 건 어떠실까 이런 생각이 듭니다. 오늘 제가 사실은 좀 많이 피곤한 상태이긴 하지만 그래도 제 삶의 열정을 더 불씨를 지피기 위해서 이 영상을 계속 또 제작합니다. 그게 벌써 20일째이고 나중에도 결국 이 꾸준히 했던 모습이 결국은 제 좋은 현실을 만들 거라 저는 믿고 또 오늘 또 이렇게 영상을 찍기 위해 제가 지금 휴대폰 또 설치하고 배터리 5% 남았지만 빨리빨리 얘기하면서 행동으로 하고 있습니다. 그러니까 여러분들도 꼭 좋은 쪽을 선택해 보시는 건 어떨까요? 결국 선택은 누가 하는가? 내가 할 수 있고 그 상황을 바꿀 수 있는 건 나 자신밖에 없다. 라고 생각하면서 살아가기 바라겠습니다. 마지막은 학원으로 마무리하겠습니다. 나는 감사하다. 나는 사랑이 넘친다.
나는 오늘 또 열정적인 삶을 살았다. 그리고 열정적인 삶을 살 것이다. 나는 몸이 피곤하지만 그래도 이 피곤함에서 감사함을 느끼며 내일은 바로 회복할 수 있는 힘이 내 안에 있다. 오늘 또 해결할 수 있게 도와주셔서 내 삶이 너무 감사하고 사랑이 넘친다. 나는 매일매일 승리한다. 오늘 또 이렇게 영상을 시청해 주셔서 감사합니다. 내일 또 21일 차로 찾아뵙겠습니다. 항상 각자의 자리에서 최선을 다하는 언제 지금 바로 do it now. 안녕.